붕디아라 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 붕디해 붕디아라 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 붕디해 요리야 놀자. 우리 메디 친구 아이스크림 좋아하나요? 네, 엄청 좋아해요. 저도 선생님도 엄청 좋아해요. 그런데 우리 메디 친구 엄마가 아이스크림 잘 사주시나요? 아니요. 잘 안 사주세요? 네. 네, 아마 콜록콜록 감기 걸릴까봐 엄마가 걱정이 되셔서 그러실 거예요. 그러면 선생님이랑 맛있는 아이스크림 한번 만들어 볼까요? 와, 신난다. 빨리 만들어요. 네, 좋아요. 네, 이제 우리 아이스크림 만들어 볼 건데요. 이 아이스크림은 감기에 걸리지 않는 아이스크림이에요. 그러면 차갑지도 않겠네? 오, 맞아요. 차갑지도 않아요. 이거는 고구마가 들어가서 고구마? 아이스크림. 맞아요. 빙고. 고구마 아이스크림을 한번 만들어 볼게요. 자, 제일 먼저 재료가 어떤 게 있나 한번 볼까요? 네, 제일 먼저 이거 뭘까요? 고구마. 맞아요. 오늘 아이스크림의 주인공이에요. 맞아요. 네, 고구마 아이스크림에 들어갈 고구마가 있고요. 그리고 우리 아이스크림 모양처럼 생긴 이렇게 콘도 있어요. 그리고 이거는 모닝빵, 빵도 있고요. 그리고 이거는 먹으면 머리가 똑똑해져요. 이거 뭘까요? 알겠다. 네. 견과류. 맞아요. 빙고. 견과류예요. 아몬드도 있고 호두도 있고 아주 다양한 견과류가 들어있어요. 그리고 이거는요. 선생님이 이따가 메디 친구가 쭉 짜기 쉬우라고 올리고당을 넣었어요. 그리고 여기 안에 초코펜도 있어요. 이거는 이따가 꾸며줄 때 사용할 거예요. 자, 이렇게 우리 아이스크림을 한번 만들어 볼 건데요. 제일 먼저 고구마의 껍질을 까야 해요. 자, 우리 메디 친구가 여기 껍질을 까서 이렇게 선생님처럼 담아주세요. 네, 이렇게. 우리 메디 친구 이렇게 고구마 껍질 까서 먹어본 적 있나요? 아니요. 아니에요? 안 먹어. 한 번도 안 먹어봤어요? 오늘 정말 좋은 경험을 하네요. 이렇게 까서 우리 고구마를 이따가 한번 맛있게 먹어봐요. 네. 네. 이렇게 우리 메디 친구가 열심히 고구마 껍질을 잘 까줬어요. 네, 네. 맞아요. 네, 너무 잘했어요. 자, 이제는 이 봉지 안에다가 고구마를 넣어볼게요. 자, 이 봉지 안에 껍질을 깐 고구마를 넣어보고 그 다음에 이렇게 봉지를 잡고 우리 메디 친구가 쿵쾅쿵쾅 으깨어줄까요? 네. 우와! 우리 메디 친구 살살 해주세요, 살살. 너무 손이 아플지도 몰라요. 살살살살. 우와. 콩콩콩. 그 다음엔 쪼물쪼물 해보자. 쪼물쪼물. 우와. 선생님이 고구마를 이렇게 쪄서 왔는데요. 메디 친구의 느낌이 어때요? 좀 끈적끈적한 느낌이 나요. 끈적끈적한 느낌이 나요. 꼭 젤리 같기도 하고, 말랑말랑하기도 하고, 부들부들한 느낌도 나네요. 약간 차가워요. 약간 차가운 느낌도 나요. 자, 그 다음에 이렇게 반대로 뒤집어서 이번에는 이렇게 편편하게 손바닥으로 해서 해볼까요? 옳지, 편편하게. 이렇게 주먹으로 좀 이렇게 펴줄게. 네. 자, 그 다음에 이제 콩콩콩콩. 자, 우리 이렇게 고구마를 다 으깨어줬어요. 그 다음에는요, 여기 안에 또 넣을 게 있어요. 뭔데요? 뭘까요? 그건 바로 견과류. 견과류 빙고. 우리 견과류도 먹으면 머리가 똑똑해지는 견과류도 넣고, 그 다음에 좀 큰 거는 손으로도 잘라줘야 되는데 네. 이제 거의 많이 잘라져 있어요. 그죠? 네. 그리고 건포도도 넣어요. 건포도를 넣으면 맛이 어떨까요? 맛있을 것 같아요. 선생님 침이 꼴깍꼴깍 넘어가는데요? 우와! 네, 맛있는 견과류랑 아몬드도 넣어주세요. 이제 견과류도 넣어주세요.
우리 견과류. 근데 너무 많으니까 조금만 더 넣어주시면 될 것 같아요. 네, 솔솔솔솔. 선생님도 한번 넣을게요. 선생님도 한번 솔솔솔솔 넣고 그 다음에는요. 자, 여기 보면 빵이 있어요. 자, 선생님이랑 같이 하나씩 여기 안에다가 조금씩 뜯어서 먹기 좋게 조금씩 뜯어서 꼬린. 자, 다 넣어주세요. 꼬린. 자, 이렇게 넣고 쪼물락쪼물락 아까처럼 반죽을 한번 해줄 거예요. 자, 우리 아까 전에는 느낌이 보들보들, 부들부들, 매끈매끈 그랬는데 이번에는 느낌이 어떨까? 자, 이거 너무 크니까 조금만 더 자를게요. 선생님이. 자, 이렇게 해서요. 자, 잠깐만요. 여기에다가 이제 이건 뭘까요? 이건 바로 달콤한 맛이 나는 올리고당이에요. 우리 메디가 쭉 한번 짜볼까요? 오! 슈! 저도 올리고당 한번 먹어보고 싶어요. 무슨 맛인가 한번 볼까요? 네. 자, 한번 손가락 이렇게 펴보세요. 올리가 맛이 어떤가? 메디가 한번 먹어보세요. 같아요. 꿀 같아요. 맛이 아주 달콤해요. 자, 이 정도 넣고 올리고당 맛있다. 올리고당 맛있죠? 자, 그 다음에 이제는 진짜 바로바로 묶어준 다음에 다시 아까처럼 조물조물 이제 섞어주세요. 조물조물. 진짜 이제 더 완전 느낌이 어때요? 느낌이 약간 딱딱하고 아까 약간 좀 견과류가 들어가니까 좀 딱딱하긴 해요. 어! 근데 비누방울 비누방울 같다. 다시 해볼까? 풍선 같기도 하고. 근데 이 비닐봉지가 하트다 터질지도 몰라. 맞아요. 터질지도 그러니까 몰라서 조심조심. 조심. 이제 반대로 한번 해볼까요? 이요. 네, 뒤집어서. 근데 여기 보니까 빵이 보이죠? 네. 빵이랑 고구마랑 같이 섞어주려면 이렇게 조금씩 뒤집어져요. 뒤집어줘요. 이렇게. 이렇게. 자, 이렇게 꾹꾹꾹꾹 눌러가면서. 자, 이제는 한번 툭툭툭 털어서 잘 섞였나 한번 볼게요. 자, 아까보다 더 많이 잘 섞인 것 같아. 우리 메디 친구가 너무너무 잘 섞어줬네요. 자, 이제 선생님이 한번 더 마무리 해볼게요. 네. 선생님이 이렇게 쪼물쪼물쪼물. 이번에도 쪼물쪼물쪼물. 쪼물쪼물. 떨어졌어요? 네, 괜찮아요. 여기 올려놓고 선생님이 쪼물쪼물. 우와, 이렇게 하니까 아주 고구마 아이스크림이 맛있게 완성되어지고 있는 것 같아요. 자, 쪼물쪼물. 자, 맛있어져라, 얍! 맛있어져라, 얍! 자, 이제는 진짜 아이스크림 콘 위에 한번 올려볼까요? 네, 좋아요. 자, 여기는 이게 뭘까? 아이스크림 숟가락. 네, 아이스크림. 근데 네. 아이스크림은 어디다가 놔놔요? 아이스크림은요, 바로 여기 아이스크림 콘 위에다가 올려볼 거예요. 그러면 정말 아이스크림 모양처럼 보이겠죠? 네. 네. 자, 선생님이 여기 한 스푼을 푹 떠서 올릴 수 있도록 도와드릴게요. 네. 자, 이렇게. 우와, 꼭꼭 눌러야 많이 맛있는 아이스크림이 완성돼요. 네. 근데 네. 이거 아이스크림 진짜 완성된 거 맞아요? 오, 그럼요. 선생님이 이따가 짜잔 하고 보여줄게요. 네. 네. 자, 이제 이렇게 아이스크림 뜨는 것처럼 이렇게 동그란 모양으로 만들어주세요. 자, 그 다음에 이렇게 접시에 놓고, 자, 이렇게 메디가 여기 잡아줄래요? 조심조심. 자, 그 다음에 여기 위에다가 진짜 맛있는 아이스크림 같이 보여요. 그 다음에 한 가지가 더 있어요. 메디 잘 잡아주세요. 조심해서 잡아주세요. 초코시다. 네,
네, 빙고. 잠깐만 기다려 보세요. 아, 선생님이 이렇게 초코펜을 줄게요. 이제 메디가 여기 위에다가 맛있는 아이스크림을 장식해 주세요. 네, 오. 맛있게. 이쪽에도 해봐 줄까요? 이쪽에도? 응. 하트. 하트. 하트 망가졌다, 다시. 아, 괜찮아요. 여기도 하트. 사랑의 하트. 네. 여기 옆에 가. 아, 됐어요. 됐다. 너무 잘했어요. 자, 이제 맛있는 아이스크림이 완성됐네요. 메디, 이렇게 선생님이랑 아까 아이스크림 만들어 보기로 했는데요. 이거 안에는 뭐가 들어갔죠? 견과류와 네. 오일, 그리고 음. 빵. 올리고당이랑 빵이랑, 빵. 그리고 제일 중요한 고구마. 고구마! 그래서 맛있는 고구마 아이스크림 완성! 오늘 선생님이랑 고구마 아이스크림 만들어 봤는데요. 메디 친구 오늘 어땠어요? 진짜 기분 좋았어요. 기분 좋았어요? 선생님도 우리 메디 친구랑 같이 만들어 보니까 너무너무 좋았어요. 저도 너무너무 아, 좋았어요. 그래요. 우리 고구마 한번 먹어볼까요? 네. 네, 한번 먹어볼까요? 맛있어요. 맛있어요. 선생님, 너무 달콤한데요? 이제 엄마한테 아이스크림 많이 만들어 달라고 해보세요. 네. 네. 릴리, 매드는 안녕! Boom diara boom